เพื่อพี่ทหาร อุ๋งอิ๋งส่งแรงใจเป็นคันรถ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล อีกสักคลิปเนาะครับเนาะ ตกค่ำยามเย็นแล้ว ในช่วงระยะเวลาบ่ายโมง ก็บ่ถือว่าเย็นเนาะ บ่ายโมงเกือบบ่าย 2 โมงโดยประมาณ สวัสดีสู่คู่สู่คนนะครับเด้อ แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนครับ มื้อนี้ครับ เป็นที่ทราบกันดี คิวการคิวงานสาวน้อยเพชรบ้านแพง ยังคงเล่นอยู่ที่จังหวัดศรีสะเกษ อำเภอปรางค์กู่ อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจ สาวน้อยเพชรบ้านแพง หล่าน้อยอุ๋งอิ๋ง นำกันหลายๆ เด้อครับเด้อ พี่น้องศรีสะเกษบ้านของเฮา หันมาว่าฮอดจอดถึงครับ เรื่องราวของซุปตาร์ ซุปตาร์ผู้ใจบุญ ใจกุศล มื้อวานนี้ครับ ได้รวบรวมเงิน จากมิตรหมอแคนแฟนหมอลำที่เพิ่นซอยกันสนับสนุนมาเนาะ ส่วนหนึ่ง ส่วนโตส่วนหนึ่ง เพื่อหยังครับ ไปซื้อข้าวของเครื่องใช้ที่มันจำเป็น แก่บรรดาพี่ๆ ทหาร หรือว่าน้องๆ ทหาร หรือว่าผู้อยู่แนวหน้านั่นละ หล่าน้อยอุ๋งอิ๋งครับ ครอบครัวหล่าน้อยอุ๋งอิ๋งก็ถือว่าเป็นผู้นำ เป็นผู้นำพาสัมภาระเหล่านี้ครับ ไปมอบให้กับเหล่าทหารหาญอยู่บริเวณชายแดน เฮาสิเห็นได้ว่ามื้อวานนี้ขนกันเป็นรถ สำหรับข้าวของเครื่องใช้ต่างๆ ที่มันจำเป็น แม่น้อยจัดเต็มครับ เสี่ยนนท์ หลายผู้หลายคนครับ ให้การสนับสนุน ในสิ่งที่หยังครับ ในสิ่งที่หล่าน้อยอุ๋งอิ๋งเฮ็ด ในสิ่งที่หล่าน้อยอุ๋งอิ๋งทำ แฟนคลับ FC ส่วนหลายเลยครับ ดีอกดีใจนำ ดีใจนำจั่งใดครับ ที่มอบเงินให้กับหล่าน้อยอุ๋งอิ๋ง มาลัยต่างๆ ทิปต่างๆ ที่ให้หล่าน้อยอุ๋งอิ๋งนี่ให้ไป แล้วมันเป็นการให้บุญต่อบุญ หล่าน้อยอุ๋งอิ๋งบ่ได้ใช้แบบสุรุ่ยสุร่ายเนาะ นำไปใช้จ่ายในสิ่งที่มันเป็นประโยชน์ ทั้งส่วนโต ทั้งส่วนรวม ถือว่าเป็นซุปตาร์สายขาว เป็นซุปตาร์สายบุญ เป็นซุปตาร์ที่หยังครับ ที่บ่สมความเป็นซุปตาร์ บ่ได้เฮ็ด บ่ได้คิดว่าเจ้าของดัง เป็นซุปตาร์บ้านๆ เป็นซุปตาร์ที่เข้าถึงง่ายที่สุด ณ ปัจจุบันก็ว่าได้ ในแวดวงการหมอลำนี่ ก็ถือว่าเป็นอันดับหนึ่งของวงการหมอลำก็ว่าได้ สำหรับหล่าน้อยอุ๋งอิ๋ง เที่ยว เฮาสิได้เห็นว่า รบกันรอบก่อน หล่าน้อยอุ๋งอิ๋งก็ได้ไปซอย ซอยไสครับ ซอยผู้อพยพเนาะ ทางเหล่าทหารหาญก็ได้มอบเสื้อให้ เหล่าพี่ๆ ทหารก็ได้ไปมอบเสื้อให้ ถือว่าเป็นการหยังครับ เป็นการสนับสนุน เป็นการแสดงออกถึงความฮักความแพง บ่ได้ไปรบเอง แต่ก็ส่งแฮงเชียร์ ส่งแฮงใจไปให้ ส่งสรรพกำลังไปให้ บ่ว่าจะเป็นข้าวสารอาหารแห้ง คือของกินของอยู่ของใช้นั่นล่ะครับ สิ่งที่มันจำเป็น ที่ว่าผู้ไปรบมันบ่สามารถที่สิออกมาซื้อได้ เพราะอยู่แนวหน้าเนาะ ก็ย้านเพิ่นอด ย้านเพิ่นอยาก ถือว่าเป็นหน่วยสนับสนุนอีก เป็นการสนับสนุนว่าซั่นเถาะ เป็นการสนับสนุนด้วยความฮักด้วยความแพงนี่ล่ะ ของหล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC บอสโจ เสี่ยนนท์ หล่าน้อยอุ๋งอิ๋ง หลายผู้หลายคนครับ มีความเห็นพ้องต้องกัน เห็นพ้องต้องกันจั่งใดครับ เปิดบัญชีรับผู้ที่จะสนับสนุนเพื่อใช้ในกองทุนนี้โดยเฉพาะ พร้อมกับเงินส่วนโตของหล้าน้อยอุ๋งอิ๋งอีกพร้อม เฮาสิเห็นได้ว่าหล้าน้อยอุ๋งอิ๋งนี่ประพฤติปฏิบัติมาโดยตลอด เป็นผู้ที่เห็นอกเห็นใจผู้อื่นมากกว่าโตเจ้าของเอง ถึงว่าเจ้าของสิลำบาก ก็มองเห็นความลำบากของคนอื่นมากกว่า อย่างที่หล้าอุ๋งอิ๋งเคยเว้า เว้าถึงแฟนคลับ FC ว่าเพิ่นมาเบิ่งเฮานี่ เพิ่นเสียสละมาส่ำใด เพิ่นเฮ็ดการเฮ็ดงานมาเมื่อยกว่าเฮาส่ำใด เพิ่นยังมาเบิ่งเฮาได้ เฮาก็ต้องแสดงให้เพิ่นเห็นอย่างเต็มที่ แสดงอย่างเต็มที่ให้เพิ่นเห็น บ่เอาเปรียบเพิ่นว่าซั่นเถาะ เพิ่นมาเบิ่งเพิ่นก็อยากเห็น อยากเบิ่ง อยากแยง เฮาก็ต้องให้เวลาเพิ่นอย่างเต็มที่ นั่นคือคำเว้าคำจาของหล้าน้อยอุ๋งอิ๋ง เป็นคนที่บ่ได้หลงในความดังของเจ้าของ บ่ได้หลงในไอ้ทรัพย์สินเงินทองที่เจ้าของมีอยู่ เป็นคนใช้ชีวิตแบบหยังครับ เว้าง่ายๆ เป็นสมถะ แบบเรียบง่าย ชีวิตประจำวันของหล้าน้อยอุ๋งอิ๋งเปลี่ยนแปลงไป ก็เพราะมีเงินมีคำเข้ามา แต่จิตใจของหล้าน้อยอุ๋งอิ๋งบ่ได้เปลี่ยนแปลง บ่ได้เปลี่ยนแปลง บ่ได้ถดถอย มีความประพฤติจั่งใดก็เฮ็ดแบบนั้น บ่ได้หยังครับ บ่ได้เก๊ก แสดงออกด้วยความใสซื่อบริสุทธิ์ ด้วยความจริงอกจริงใจนี่ละ มิตรหมอแคนแฟนหมอลำเพิ่นได้เห็น เพิ่นได้แยง เพิ่นก็ชื่นชมในโตหล้าน้อยอุ๋งอิ๋ง ผู้หลักผู้ใหญ่เห็นเพิ่นก็ชื่นชอบชื่นชมในโตหล้าน้อยอุ๋งอิ๋งที่เฮ็ดแบบนี้ สื่อดังต่างๆ ครับ นี่ละสิ่งที่หล้าน้อยอุ๋งอิ๋งเฮ็ดนี่ บ่หลุดจากสื่อครับ หล้าน้อยอุ๋งอิ๋งเฮ็ดโตสวนกระแสความดังของเจ้าของ สื่อต่างๆ ก็จับจ้อง เว้าฮอดจอดถึงหล้าน้อยอุ๋งอิ๋งบ่ขาด ความปังความดังของหล้าน้อยอุ๋งอิ๋งเลยเพิ่มเป็นทวีคูณ เอา สำหรับคลิปนี้ขอบคุณเด้อที่เข้ามาเบิ่งมาแยงครับพี่น้อง อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม